요즘 밤마다 코를 심하게 고시나요? 그게 그냥 잠버릇일 수도 있지만 사실은 내 건강에 경고일 수도 있습니다. 수면무호흡증이라고 해서 자는 동안 숨이 자꾸 막히는 병이 있습니다. 숨이 막히면 피 속의 산소가 줄어들고 뇌가 제대로 쉬지를 못하죠. 원래 잠자는 동안 뇌는 스스로 청소를 합니다. 낡은 찌꺼기를 씻어내는 시간이죠. 그런데 숨이 막히면 이 청소 시간이 사라집니다. 그게 쌓이면 기억력이 떨어지고 치매 위험이 커진다고 합니다. 하지만 다행히 치료로 회복이 가능합니다. 양압기 사용, 체중 조절, 꾸준한 운동이 뇌의 청소 기능을 되살려줍니다. 코골이 그냥 두지 마세요. 잘 자는 게 곧 치매를 막는 첫걸음입니다. 이 내용은 본당 서울대병원 연구 결과입니다.